บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะ โอ้ย ง่วงนอน ของงวดวันที่ 17 พฤษภาเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันผลมันออกเนาะ เบิ่งผลมันออกนำกันพี่น้อง สำหรับน้อยพิเศษเนาะ ออก 831 กับ 51 เนาะ 31 ก็บ่มีเนาะพี่น้องเนาะ เข้าที่ตัวเด่น เข้าที่ 3 บัดนี้มาวีน้อยปกติ 987 กับ 05 บ่มีเนาะพี่น้อง VIP 002 กับ 36 โอ้ยพี่น้องเอ้ย มาแค่น้อยเดียวเนาะ แต่ว่าสำหรับตัวเด่นนี่ เข้าทั้งสามตัวเนาะพี่น้องเนาะ นี่ สำหรับฮานอยเนาะ ก็ถือว่าปังอยู่พี่น้องเนาะ ถ้าสายรูดสายวิ่งเนาะ บ่าวภูมิก็เคยบอกเนาะ บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเนาะ แต่ว่าตัวเด่นนี่ก็มาเนาะพี่น้องเนาะ เพราะฉะนั้นเฮาก็ไปกันต่อเลยพี่น้อง ของงวดวันที่ 18 เด้อพี่น้องเด้อ บัดนี้สำหรับหวยฮานอยเนาะ ไปกันต่อเลยครับ ไปกันต่อครับ สำหรับฮานอยเฮาเนาะครับเนาะ งวดวันที่ 18 พฤษภา 68 เนาะพี่น้อง 68 กะสามน้อยคือเก่าเนาะครับเนาะ บัดนี้มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง ก็ยังได้เด่นตัวเก่าอยู่พี่น้องเนาะ สำหรับฮานอยเฮา ถ้าเด่นสามตัวก็ยังได้เด่นตัวเก่าเด้อพี่น้องเด้อ นะ ตามตัวเด่นเลยพี่น้อง บ่าวภูมิก็ให้เด่นไปที่ 6 กับ 7 เด้อพี่น้องเด้อ นี่สำหรับตัวเด่นเนาะ นี่ก็ให้เด่น 6 กับ 7 เนาะพี่น้องเนาะ สำหรับหวยฮานอยเฮาก็สามน้อยเนาะ ให้เด่น 6 กับ 7 ถ้าว่าสูตรเด่นสามตัวก็ได้เด่นตัวเก่าเด้อพี่น้องเด้อ ก็ซื้อชุดเก่าก็ได้เนาะพี่น้องเนาะ 1 2 3 เนาะ สำหรับเด่นชุดเก่าเนาะ สูตรเด่นสามตัวนี่บ่าวภูมิก็เลยสิให้เด่นสองตัวเนาะพี่น้องเนาะ เพราะมันได้เด่นตัวเก่าเนาะ 5 6 3 7 บัดนี้เฮาก็มาจับคู่นำกันเลยพี่น้อง 6 กับ 7 เนาะ สำหรับตัวเด่นก็มาจับ 6 เลยพี่น้อง 63 65 68 69 73 75 กันเบิ้ลเนาะพี่น้อง 66 77 นี่คือกันเบิ้ลเด้อพี่น้องเด้อ นี่ก็มาเบิ่งชุดสามตัวนำกันพี่น้อง บัดนี้ สำหรับชุดสามตัว 942 098 131 นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับฮานอยเฮา ของงวดวันที่ 18 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ ระวัง 98 ไว้นำเด้อพี่น้องเด้อนี่ เพราะว่า 6 กับ 9 มันตัวเดียวกันเนาะพี่น้องเนาะ นี่ก็ให้ระวังไว้เนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็ให้เด่นไปที่ 6 เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อครับเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ